บ่ได้มาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมในรายการลุงดมเล่าเรื่องผีมื้อนี้ รายงานตัวกับคุณผู้ฟังครับ 19 นาฬิกา วันศุกร์ วันเสาร์ อาทิตย์ พ้อคุณผู้ฟังอยู่นี่ กับเรื่องหลอนๆ เรื่องผีๆ เรื่องปอบๆ ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริงเหตุการณ์จริงเกิดขึ้นอยู่นี่ครับ มื้อนี้พาคุณผู้ฟังมาฟังเรื่องที่คนที่โดนผีอำ หรือว่าคนที่มีสัมผัสที่หก บางคนก็บอกว่าเป็นคนที่จิตอ่อน ไปนอนหม่องใดก็สิโดนผีอำอยู่ตลอดเวลา บ่ว่าสิเป็นนอนในบ้านเจ้าของ นอนอยู่ต่างถิ่นก็แล้วแต่ อันตรายครับ สำหรับคนที่โดนผีอำ หรือว่าคนที่มีสัมผัสที่หกครับ มื้อนี้ก็เลยมาเว้าให้คุณผู้ฟังได้ฟังกัน มาเล่าให้คุณผู้ฟังได้ฟังกัน เป็นอีกหนึ่งเรื่องราวที่คุณผู้ฟังที่ทางอยู่อำเภอคำม่วง เพิ่นส่งเข้ามาร่วมสนุกกับทางรายการของเฮาครับ คุณผู้ฟังครับ พาคุณผู้ฟังมาฟังเรื่องราวที่เกิดขึ้นเมื่อปี พ.ศ. 2520 ครับ ว่ากันว่าปีนั้นเกิดเรื่องกับผู้ชายคนหนึ่ง ที่อำเภอคำม่วง จังหวัดกาฬสินธุ์ มีบ้านพักบ้านไม้เก่าๆ อยู่หลังหนึ่ง อยู่ใกล้ๆ กับตลาดนั่นแหละครับ บ่ไกลพอปานใด ตัวบ้านสร้างโดยเป็นไม้สองชั้น เป็นบ้านไม้ เสากลางบ้านขึ้นรา แล้วก็ตรงกลางเสาสิมีน้ำมันไหลออกตรงกลางเสานั่นเอง พื้นไม้เป็นพื้นกระดาน เวลาย่างดังออดแอดออดแอด นั่นละเป็นที่มา เป็นเรื่องราวของคนที่โดนผีอำอยู่บ้านหลังนี้ ที่เขามาพักอาศัยอยู่ในบ้านหลังนี้ตอนนั้นครับคุณผู้ฟัง ผู้ชายคนนี้เล่าให้ฟังว่า คืนแรกหลังจากที่ทำงานเหน็ดเหนื่อยมาตลอดทั้งมื้อ ลาวก็ล้มตัวลงนอนในห้องนั้นอยู่ชั้นบน ขณะที่กำลังสิง่วง หรือว่ากำลังสิเคลิ้มนั่นแหละครับ เหมือนกับว่ามีอิหยังมาครอบงำ อยู่ๆ ก็รู้สึกว่าเหมือนมีอิหยังจักอย่างหนึ่งย่างเข้ามาทับบนอกของเขา มันหนัก หนักอีหลีครับคุณผู้ฟัง เขาเว้าแบบนี้ครับ หนักอึ้งจนหายใจบ่ออก เขาลืมตาแต่ขยับโตบ่ได้ ในเงามืดนั่น เขาเห็นเงาคล้ายๆ ผู้หญิงนั่งค่อมเขาอยู่ นั่งค่อมเขา โตเขาอยู่ในตอนนั้น ใบหน้ามัวๆ ผมยาวปิดหน้า ความรู้สึกตอนนั้นคือบอกตัวเองว่าโดนผีอำ เขาดิ้นรนเท่าใดก็ดิ้นบ่หลุด รู้สึกโตอีกทีหนึ่ง ภาพนั้นก็หายไป เงานั้นหายวับไป เหมือนกับว่าตอนนั้นเขาอยู่ครึ่งหลับครึ่งตื่น หลังจากนั้นห่างกันบ่ถึง 2 คืนครับคุณผู้ฟัง คืนนี้เขาบอกว่าหนักกว่าครั้งแรก เขาเผลอหลับไปแต่ตอนใดบ่ฮู้ มื้อนั้นเขาเข้าห้องนอน ตอนนั้นรู้สึกว่าประมาณสักตี 2 กว่าๆ นี่แหละ ความเงียบปกคลุมไปรอบๆ บริเวณบ้าน ลมพัดเย็นๆ มื้อนั้นสักพักหนึ่ง ลมนั้นก็หยุดพัด เสียงนกกลางคืนเงียบกริบ อยู่ๆ ก็เหมือนกับว่ารู้สึกคือเก่าครับ มีแรงหนักๆ มากดทับที่หน้าอกเขาอีกครั้งหนึ่ง แต่ตอนนี้เขาเห็นภาพชัดขึ้น เขาเห็นเป็นผู้หญิง ผู้หญิงคนหนึ่ง หน้าตาเป็นตาย้านครับคุณผู้ฟัง มานั่งทับกดบนหน้าอกเขา ร่างของเธอนั่งทับบนโตเขา แล้วก็มือทั้งสองข้างกำลังสิมาบีบคอ ดวงตาเบิกกว้าง ใบหน้าค่อยๆ เน่าเปื่อย น้ำหนองไหลเยิ้ม ในตอนนั้นที่เขาเห็น เขานี่รู้สึกโต ฮู้ว่าโดนผีอำแล้ว แต่เขาขยับโตบ่ได้ ผิวหนังผู้หญิงคนนั้นหลุดเป็นแผ่นๆ ดวงตาค่อยๆ โผล่ออกมาจากเบ้าตาซ่าๆ อย่างชัดเจน เขาเล่าให้ฟังว่าเขาพยายามสิฮ้องเอิ้นคน แต่เสียงเหมือนกับว่าหายไป เอิ้นเท่าใดก็บ่มีผู้ใดได้ยิน บริเวณบ้านอยู่ใกล้ๆ กันก็บ่ได้ยิน ทั้งๆ ที่อยู่ชั้นสองเขาเปิดหน้าต่างเอาไว้ เขานี่ฮ้องไห้ ขนาดเป็นผู้ชายว่าตัวเองนี่จิตแข็ง ใจแข็งแล้ว เจอแบบนี้สุดๆ ชีวิตของเขาไปเลย เขาว่าจั่งซี้ มันทรมานยิ่งกว่าตายไปอีก เพิ่นว่า ย้าน ย้าน ย้านจนแบบ จนฮ้องเสียงหลง เสียงหลง เสียงไหลนั่นแหละครับ คุณผู้ฟัง ทันใดนั้น ในระหว่างที่เขากำลังดิ้นรนทุรนทุรายครับ เงาของร่างของตากับยาย ก็แวบเข้ามาในความฝันของเขา แล้วตะโกนถามเขาว่า อ้าว ทิด ด้ายสายสิญจน์ของทิดอะ หลุดไปไส ที่ผูกข้อมือเอาไว้นั่นน่ะ หายไปไสแล้ว ผมเพิ่งนึกได้ว่า มื้อนั้นผมอาบน้ำ สายสิญจน์มันสกปรก ผมก็เลยถอดออกซัก แล้วก็วางไว้ตรงหัวเตียง ผมบ่ได้ผูกข้อมือในตอนนั้นครับ ภาพทุกอย่างสักพักหนึ่งดับวูบไป เหมือนกับว่าถูกฉุดออกไปจากในความฝันโดยพริบตา ผมสะดุ้งตื่นขึ้นมาพร้อมกับเหงื่อซุ่มไปทั้งตัว ลุกขึ้นมาออกจากห้องไปเข้าห้องน้ำ ลงไปชั้นล่าง เออ เฮาโดนผีหลอก ผีอำติ บ่ฮู้ว่าทั้งเบิดนี่มันเป็นฝันร้าย เป็นฝันอีหลี หรือเป็นแบบผีอำ เป็นความฝันหรือว่าเป็นเรื่องจริง แต่ผมเชื่อว่าตากับยายมาซอยผมไว้ทันในตอนนั้น ตั้งแต่นั้นเป็นต้นมาครับ ผมก็บ่เคยลืมฝ้ายผูกแขนหรือว่าด้ายสายสิญจน์ที่ผูกข้อมือนี่แหละ ผูกไว้ติดตัวอยู่ตลอดเวลาครับ หลังจากเช้ามื้อนั้น ผมก็ตัดสินใจถามไทบ้านแถวๆ นั้น ว่าเคยมีอิหยังอยู่บ้านหลังนี้บ่ เคยมีผู้ใดเจอเรื่องแปลกๆ แบบนี้บ่ บ้านหลังนี้เป็นบ้านไม้ คำตอบที่ได้ยินจากคนบริเวณใกล้บ้านที่ผมพักอยู่ครับ ไทบ้านเล่าว่าบ้านหลังนี้เคยมีผู้หญิงผูกคอตายอยู่บนเตียง เพราะถูกแฟนถิ่ม ศพถูกถิ่มไว้หลายมื้อกว่าคนสิไปพบ จนร่างของลาวนี่เน่าเปื่อยเฟอะฟะอยู่ในบ้านหลังนี้แหละ และเธอก็เสียชีวิตในท่าทางที่ ท่าที่นอนตายบนเตียงนั่นแหละ บนชั้นบนหม่องที่เจ้าพักอยู่นั่นละ ประโยคเน้นๆ เฮ็ดให้ผมนี่มือไม้ชาเลยทีเดียว ตาค้าง แสดงว่าผมฝัน หรือว่าเป็นเรื่องจริง ผู้ชายคนนั้นเล่าให้ไทบ้านอยู่ข้างๆ กันให้ฟังว่าแบบนี้ครับ เขาบอกว่าเขามีด้ายสายสิญจน์ที่ยายกับตาให้มา ผูกไว้ข้อมือ แล้วก็มื้อนั้นเขาอาบน้ำ ก็เลยถอดซัก แล้วก็ไปวางในห้องนอนในหัวเตียง สักพักหนึ่ง ไทบ้านได้ยินแบบนั้น ก่อนสิเว้าประโยคกับผู้ชายคนนั้นว่า ผีมันอำ ผีมันเกลียดคนที่มีของ โดยเฉพาะคนที่มีสายสิญจน์ที่ผ่านพิธีกรรม ถอดมื้อใดนี่ มันฮู้ทันทีว่าคนนั้นโดนแน่ๆ เพราะว่าคนนั้นเป็นคนที่จิตอ่อนนั่นเอง ยายบอกผมว่าตอนที่ยายให้สายสิญจน์มา ผีผู้หญิงตนนั้นบ่เอาชีวิตของทุกคนดอก แต่มันสิเลือกเอาเฉพาะคนที่ใจอ่อน เหนื่อยล้า และบ่มีของคุ้มกัน เสียงกระซิบเบาๆ จากคนที่อยู่ข้างๆ บ้าน เว้าให้ฟังครับ คืนนั้นเป็นคืนสุดท้าย ก่อนที่ผมสินอนในบ้านหลังนั้นอีกครั้งหนึ่ง ผู้ชายคนนั้นเล่าให้ฟังต่ออีกว่า เขานี่ผูกสายสิญจน์ไว้แน่น ท่องคาถา แล้วก็หลับไป ในตอนกลางคืน ทุกอย่าง เหตุการณ์ปกติ กลางดึกบ่มีแรงมากดทับ บ่มีผีมานั่งทับ แต่สิ่งที่ได้ยินคือ เสียงผู้หญิงกระซิบอยู่ข้างๆ หูเบาๆ เสียงนั้นกระซิบว่า "คราวหน้าอย่าถอดเด้อ ถอดมื้อใด เจ้าไปกับข้อย" พอถึงตอนเช้า เขาก็รีบเก็บข้าวเก็บของออกจากบ้านหลังนั้นทันที และบ่เคยกลับไปพักที่บ้านหลังนั้นอีก เป็นเรื่องราวที่เกิดขึ้นอยู่บ้านพักบ้านไม้ อยู่ที่อำเภอคำม่วง จังหวัดกาฬสินธุ์ เป็นอีกหนึ่งเรื่องเล่าที่คุณผู้ฟัง ส่งเข้ามา ผู้ใดที่เคยโดนผีอำครับคุณผู้ฟัง ลองย้อนไปเบิ่ง ไปฟังดีๆ ไปนึกถึงเรื่องราวที่เกิดขึ้นคืนนั้น มีของดีติดตัวบ่ หรือว่าเพราะบางสิ่งบางอย่างคุ้มครองเฮา เฮาถึงรอดมาได้ เฮาเคยถอดสายสิญจน์ หรือว่าถอดของดีออกตัวบ่ อันนี้ก็เป็นเรื่องราวที่เกิดขึ้นกับผู้ชายคนหนึ่งที่ส่งเข้ามาร่วมสนุกกับทางรายการของเฮาครับ ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี มื้อนี้ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับคุณผู้ฟัง คลิปนี้ไปก่อน ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เพื่อสิบ่พลาดคลิปดีๆ เรื่องราวดีๆ ครับ มื้อนี้ไปก่อน สวัสดีครับ